양압기 치료를 이제 하시는 분들 중에요. 저는 양압기 쓰고 나면 그 다음날 입이 말라요. 이렇게 얘기하시는 분들이 있습니다. 근데 사실 이제 이런 분들은 코골이 수면 무호흡이 이제 있어서 옛날부터 잘 때 입을 벌리고 주무셨을 가능성이 높고 그 습관이 양압기를 쓰는 중에도 없어지지 않은 거예요. 그래서 이제 잘 때 입을 벌리고 주무시죠. 그래서 이제 이런 분들의 경우에는 우리가 턱 테이프라든지 턱건 같은 걸 이용해서 입 벌리는 습관을 교정을 합니다. 그래서 한두 달 정도 그렇게 하다 보면 입을 벌리는 습관이 교정이 되는 경우가 많습니다. 그러면 불편 없이 이제 잘 주무실 수 있죠. 그래서 양압기 사용 중에 이제 입을 벌리고 입마름이 있다 이런 경우에는 병원 혹은 이제 양압기 관리 업체에 얘기를 하셔서 턱 테이프나 턱건을 구해서 사용하시는 것이 도움이 됩니다. 이상입니다.